วัสดีเนาะ FC ทุกคนเนาะ สำหรับ FC ทางช่องบ่าวภูมิ Channel เนาะครับเนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ สำหรับเลขวิ่งตัวเดียวเนาะครับเนาะ งวดก่อนให้วิ่ง 8 ก็ถือว่าหลุดเนาะพี่น้องเนาะ สำหรับงวดนี้เนาะ เฮากะตามกันต่อเลยพี่น้อง เพราะว่าตัวเลขมันกะมีเข้ามีหลุดเนาะครับเนาะ กะไปตามกันต่อเนาะพี่น้องเนาะ เพราะว่าบ่าวภูมิบ่ได้เอาไอ้ขาตั้งโทรศัพท์มานะพี่น้อง ก็เลยต้องมานั่งอัดคลิปแบบนี้ให้พี่น้องเนาะ สำหรับ แล้วก็ปกติก็บ่เห็นหน้าบ่าวภูมิเนาะพี่น้องเนาะ อันนี้ลืมขาตั้งมาเนาะ ปกติขาตั้งบ่าวภูมิมันก็มีนะอยู่นี่ แต่ว่าจักเขาเอาไปไสพี่น้อง เพราะว่ามื้อนี้บ่ได้กลับห้องเนาะ มาเข้างานต่อเนาะ ก็เลยบ่ได้เตรียมของมานะพี่น้อง สำหรับลาวสตาร์ เอ้ย ลาวพัฒนาเนาะ งวดวันที่ 26 กันยา 68 เนาะครับเนาะ สำหรับเลขวิ่งตัวเดียวเนาะครับเนาะ ลาวพัฒนาเลขวิ่งตัวเดียวนะครับเด้อ ไผมักแนวทางบ่าวภูมิกะฝากกดไลค์กดแชร์กดติดตามให้เด้อพี่น้องเด้อ ตัวเลขมันกะมีเข้ามีหลุดเนาะพี่น้องเนาะ ฝากพี่น้องกดไลค์กดแชร์กดติดตามให้เด้อครับเด้อ ฝากเป็นกำลังใจให้บ่าวภูมิเนาะครับเนาะ สำหรับแนวทางลาวพัฒนาเนาะ ตัวเลข เลขวิ่งตัวเดียวนะครับเด้อ สำหรับสูตรนี่เนาะ รูด วิ่งรูดตัวเดียวพี่น้อง สำหรับงวดนี้เนาะ บ่าวภูมิสิให้รูดตัวใดพี่น้องกะรอรับชมท้ายคลิปเนาะครับเนาะ สำหรับรูดตัวเดียวเนาะพี่น้องเนาะ ย้ำว่าตัวเลขกะให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ มีเข้าแล้วกะมีหลุดพี่น้อง ถ้ามันเข้าคู่งวดหลายมันกะเกินไปเนาะพี่น้องเนาะ แต่ว่ามันกะ มันออกเมื่อคืนนี้ออกน่าเกลียดโพดพี่น้องเอ้ย 44 เพิ่นว่า 4415 เพิ่นว่า งวดนั้นออก 52 งวดนี้ออก 15 จะแม่นมันคักเนาะพี่น้องเนาะ หวยลาวพัฒนาเฮานี่ เขาเจ้าล็อกเลขบ่พี่น้อง มันคือออกจั่งซี้เนาะ สำหรับเลขวิ่งตัวเดียวมื้ออื่นเนาะครับเนาะ อ่ะ มารอรับชมนำกันเด้อพี่น้องเด้อ ท้ายคลิปเด้อพี่น้องเด้อ อย่าพลาดเด้อพี่น้อง อ่ะ มาจับคู่นำบ่าวภูมิก่อนบัด เดี๋ยวภูมิสิจับคู่ให้เนาะ กะไปเบิ่งท้ายคลิปเอาเด้อครับเด้อ สำหรับวิ่งตัวเดียวเนาะครับเนาะ ย้ำว่าเลขวิ่งตัวเดียวพี่น้อง ตัวเลขกะมีเข้ามีหลุดเนาะพี่น้องเนาะ มักกะตาม บ่มักกะเลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิกะให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ เฮากะบ่ฮู้ดอกว่ามันสิมาตัวใดพี่น้อง สำหรับแนวทางเนาะ ไผมักกะตามเนาะ บ่มักกะเลื่อนผ่านเนาะครับเนาะ บ่าวภูมิกะให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ สำหรับเลขวิ่งตัวเดียวเนาะพี่น้องเนาะ กะเบิ่งท้ายคลิปเด้อครับเด้อ มักคู่ใดตัวใดกะเอาไปเป็นแนวทางเลยเนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้กะฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ อ่ะ สบายดีครับ ขอให้ปังๆ นะครับเด้อ นี่ อ้าว ปังครับ ปัง